ก็เว้าเรื่องธรรมะ แต่ว่าความจริงของทุกชีวิตที่ใช้ชีวิตโดยบ่อยากให้เดือดร้อนในตนเองและผู้อื่น ถ้าเฮ็ดผู้อื่นเดือดร้อน ตัวเองก็เดือดร้อน แม่นบ่ล่ะ บ่ทันได้เว้าถึงขั้นว่าผู้สิไปนิพพานเด้ เว้าแค่ความจำเป็นในบ้านซื่อ มีหยังปลูกผลหมากรากไม้ขายก็ปลูกไปละเว้ย ฮอดยามตึกแหก็ไปตึกไปนั่นแหละ หาเงินบ่ได้ก็ดี นี่ บอกว่าคนเฮาที่จริงนั่นน่ะ บ่ได้ทุกข์ แต่ว่าเฮ็ดให้ตัวเองทุกข์ยากลำบากเองเนาะ คือคนมีอยู่นี่ มีทรัพย์สมบัติ ไฮ่นาก็มี พวกทำไร่จั่งซี้ ปลูกอ้อยไปติ ปลูกมันไปติ เฮ็ดสวนยางพาลงพาราก็เฮ็ดไปติเนาะ นาก็มีพอได้เฮ็ดกิน สระปลาก็มีอยู่ของไผของมันอยู่ ห้วยหนองคลองบึงก็มี แม่น้ำใหญ่ๆ ก็มี หากินไปตั๊ว